చాకలి ఐలమ్మ గారి 36వ వర్ధంతి వేడుకలు జరుపుకుంటున్నాం తెలంగాణ కోసం మనము ఎలాగైతే పోరాడినామో అప్పుడు దొరల పాలన నుంచి రజతుల విముక్తి కోసం వీరనారి చాకలి ఐలమ్మ కూడా రజతుల విముక్తి పోరాటంలో తనది కీలకమైనటువంటి పాత్ర కాబట్టి వీరనారి చాకలి ఐలమ్మను ప్రతి ఒక్క గ్రామ గ్రామాన తన యొక్క విగ్రహాన్ని ఏర్పాటు చేసుకుంటూ మనము ప్రతి సంవత్సరము వర్ధంతి జయంతి వేడుకలను జరుపుకుంటున్నాం కాబట్టి ఆ వీరనారి గుర్తింపుగా ఈ రోజు రాష్ట్ర సర్కార్ నొకడే డిమాండ్ చేస్తా ఉన్నాం ఆమె జన్మించినటువంటి జనగామ జిల్లాకు ఐలమ్మ పేరును పెట్టాలి అలాగే ఇందాక తమ్ముడు చెప్పినట్టు ప్రత్యేకంగా రాష్ట్ర ప్రభుత్వంలో మహిళా యూనివర్సిటీ ఏర్పాటు చేస్తున్నారు కాబట్టి ఆ మహిళా యూనివర్సిటీ కూడా ఆ వీరనారి ఐలమ్మ పేరును ఖచ్చితంగా పెట్టాలని డిమాండ్ చేస్తా ఉన్నాం మళ్ళీ ఒకసారి గుర్తు చేస్తా ఉన్నాం రజకులకు రాష్ట్ర ప్రభుత్వము దళిత బంధులాగే రజక బంధు కూడా ఇవ్వాలని చెప్పేసని మన కామారెడ్డి డివిజన్ మా రజక సంఘం నుంచి డిమాండ్ చేస్తా ఉన్నాం అందరికీ రజకులకు రజక బంధు ఇవ్వాలని చెప్పేసని చాకలి విముక్తి కోసం ఉద్యమించినటువంటి వీరనారి వీరశాలి చాకలైలమ్మ అటువంటి చాకలైలమ్మ విగ్రహాన్ని తెలంగాణ రాష్ట్రం ఏర్పడిన తర్వాత కూడా ఈ చాకలి బిడ్డని గుర్తించకపోవడం పట్ల చాకలి సమాజం మొత్తం కూడా సిగ్గుతో తల వంచుకుంటూ ఉంది ఈ రాష్ట్ర ప్రభుత్వం చాకలి కులస్తుల పైన సవతి తల్లి ప్రేమను చూపిస్తా ఉన్నది చాకలైలమ్మ జన్మించినటువంటి జనగామ జిల్లాకు చాకలైలమ్మ పేరుగా నామకరణం చేయాలి అదేవిధంగా చాకలైలమ్మకు అత్యధిక గుర్తింపును కలిగిస్తూ హైదరాబాద్ లోని ట్యాంకు బండు పైన చాకలైలమ్మ విగ్రహాన్ని ఏర్పాటు చేయాలి అదేవిధంగా ఈ రాష్ట్ర ప్రభుత్వం ఏర్పాటు చేయబోయేటువంటి మహిళా యూనివర్సిటీకి చాకలైలమ్మ పేరు నామకరణం చేసి మహిళా యూనివర్సిటీని ఏర్పాటు చేయాలని చెప్పేసి చాకలి శ్రీ సాన సమితి డిమాండ్ చేస్తా ఉంది అదేవిధంగా ఈ కామారెడ్డి జిల్లాలో ఉన్నటువంటి నలుగురు ఎమ్మెల్యేలకు కూడా మేము విజ్ఞప్తి చేస్తున్నాం డిమాండ్ చేస్తా ఉన్నాం రాబోయేటువంటి అసెంబ్లీ సమావేశాల్లో చాకలైలమ్మ గుర్తింపు కలిగిస్తూ రాష్ట్ర ప్రభుత్వం చాకలైలమ్మ జయంతి వర్ధంతులను అధికారికంగా నిర్వహించాలి ట్యాంకు బండి పైన చాకలైలమ్మ విగ్రహాన్ని ఏర్పాటు చేయాలి జనగామ జిల్లాకు చాకలైలమ్మ పేరు నామకరణం చేయాలని చెప్పేసి ఈ కామారెడ్డి జిల్లాలో ఉన్నటువంటి నలుగురు ఎమ్మెల్యేలకు మేము డిమాండ్ చేస్తా ఉన్నాం. జై హింద్, జై భారత్, జై రజక.